처음에 노래에 들어가기 전에 JYP 넣으셔도 돼요. 그렇지. 아니 혹시 다른 노래라도 긴장하실까봐. 괜찮다. 나 알았어. 들어가기 전에 JYP 넣고 시작하셔도 됩니다. JYP도 약간 빠야지. JYP 이렇게. 넣으셔도 돼요. 갑시다. 자. 넣어주셔야 돼요. 시작. JYP. JYP. 됐어. 아, 한다. 해낸다. 됐다. 진영이 형 왔다. 한다. 우리 해낸다. 됐어. 형, 가시면 돼요 이제. 진짜로 가시면 돼요. 제왑비가 좋았어. 나는 제왑비 형. 자세가 중요한 것 같아요. 자, 주세요. 어, 네. 제왑비. 미안해요. 이따가 내가 할 말이 있어. 잘하고 있어요. 이따가 내가 너를 좋아. 뭐였지? 이만큼. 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 내가 너를 사랑해. 야 애교와. 애교와. 박애교. 이제 당신을 애교왕으로 임명합니다. 아, 애교왕. 오, 정말 귀여웠어. 봐봐요. 하기가 좋잖아요. 아. 형님.